ากาศตอนแลงๆ นะครับ นี่เด้อ ประมาณ 1 ทุ่มกว่าๆ 1 ทุ่มครึ่งนะครับ คนเพิ่นก็เลาะนะครับผม ตลาดนี่หมด ครับพี่น้อง มาซื้อซอยกันเด้อ ตลาดบายพาสสกลนคร เม็งแคงเนาะ อันนี้เม็งแคงหยัง ข้อครับ จิกครับ เม็งแคงข้อกับเม็งแคงจิก อันนี้เม็งแคงข้อ อันนี้เม็งแคงจิก ปลาตองเลย ปลาตองหลายเนาะ มาทางน้ำก่ำหรือทางใดเนาะ ทางน้ำก่ำ แล้วปลานี่ปลาน้ำนิ่งเด้เนาะ โอ้ ปลาโจก ปลาน้ำโขงตัวนี้เนาะ ครับ เอามาทางใดคือหลายแท้ มาจากทางนครพนมนะครับ โอ้ ทางบ้านนั่นบ่ บ้านหยังเนาะ โลละ 250 ปลาโจก โอ้ ปลาน้ำโขงเด้อนี่นะ คัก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  อันนี้ปลาหยังอ้าย ปลายอน ปลายอน ปลายอนเป็นอันนี้เนาะ ปลาน้ำโขงคือกันบ่อ้าย ปลายอน ปลาน้อย เพิ่นใส่แนวใดมาเนาะ ใส่มองบ่ ใส่มอง ไล่มอง อันนี้ปลาเสื่อม ปลาเนื้ออ่อน โอ้ คักคัก อยู่นาเฮาแต่เก่ามีได้สมัยตะกี้ ก็มีนะครับ ของป่าเนาะ เออ 480 อันนี้เป็ดบ่ครับ เป็ดเทป โอ้ เออ ขนาดจิตรพลยัง 100 อันนี้ โอ้ย 150 เออ ซ้ำกัน ราคาซ้ำกัน มาซื้อสกลดีกว่า สวัสดี สวัสดีครับเพื่อนๆ ครับ วันนี้นะครับผม บ่าวเดชนะครับผม สิพามาเบิ่งนะครับผม ตลาดบายพาสนะครับผม จังหวัดสกลนครนะครับ ในอำเภอเมืองเรานี่นะครับ ทางแยกไปกาฬสินธุ์ แล้วก็แยกไปอำเภอนาแกนะครับ สี่แยกนะครับ เอาสิเลาะเบิ่งเลยนะครับผม โอ้ แมงนางงามบอก แม่นครับ ของแซ่บเหรอครับ แมงนางงามครับพี่น้องครับผม เอาไปหมกเนาะ หมกได้ แกงได้ อ่อมได้ครับ ครับ โอ้ มีหมดเด้อพี่น้องเด้อ นี่นะ นี่ผักขี้ส้มขี้ขม แกงไส้เหนียว อีขมก็มี ตลาดบายพาส อ่อมยามมื้อแลงครับ เออ หอมๆ ผักได้น่ะเนาะ แม่นครับ เออ ผักเท่าใด ผักเท่าใด ขอบคุณหลายๆ อ้าย ครับผมครับ เออ หรือว่านี่เขามาครับ เห็ดกระด้าง งามเลยงาม เห็ดกระด้างซอย เห็ดกระด้างซอย ต้มซุปใส่มะเขือ ต้มซุปใส่มะเขือ เฮ้ย โอ้ย คักคือหยังนี่ อีพ่อมักเลย เออ พ่อใหญ่บุญจันทร์มัก ซอยหนังเข้มลงมานี่แห้งคัก เออ คักเลยอ้ายเด้อ เอา ขอบคุณหลายๆ ครับผม โอ้ บรรยากาศตอนแลงๆ นะครับ นี่เด้อ ประมาณ 1 ทุ่มกว่าๆ 1 ทุ่มครึ่งนะครับ คนเพิ่นก็เลาะนะครับผม ตลาดนี่หมดมื้อนะครับผม โอ้ คักเลย ตลาดนี้ปิดจักโมงครับ ประมาณ มันวาย 2 ทุ่มเด้อพี่น้องเด้อ เริ่มตั้งแต่เที่ยงเนาะ เออ เพิ่นเริ่มตั้งแต่เที่ยงนะครับผม นี่เข้าถั่วตัดอันนี้นะ เออ มีหมดนะครับผม ตลาดนี้ตลาดใหญ่เด้อ ตลาดบายพาสสกลนคร โอ้ คักอีหลีพี่น้อง มาเด้อ มาแวะนะครับผม ท่องเที่ยวจังหวัดสกลนคร สกลนครเด้อ โอ้ ย่านาง เฮ็ดไว้ให้เรียบร้อยนะครับผม เป็นห่อนะ ห่อละ 20 บาท ย่านางก็มี บ่ต้องเมื่อย เพิ่นเฮ็ดให้เรียบร้อย แกงหน่อไม้เนาะ สบายดี โอ้ มีแต่ผู้สาวขายของเนาะนี่เนาะ เอ้ย พู้นน่ะ แมงตับเต่าก็มี แมงตับเต่าออกลูกข้างหลัง มีหมด เอามาทางใดคือหลายแท้ โอ้ ดักแด้เนาะนี่เนาะ ต่อครับ ต่อ ครับ เออ ต่อ เออ หมกเท่าไหร่อ้าย 100 ครับ หมกละ 100 ครับพี่น้อง มาซื้อซอยมาเด้อ ตลาดบายพาสสกลนคร แมงแคงเนาะ อันนี้แมงแคงหยัง ข้อครับ จิกครับ แมงแคงข้อกับแมงแคงจิก อันนี้แมงแคงข้อ อันนี้แมงแคงจิก โอ้ ตลาดนี้เป็นตลาดอีหลี แมงสะดิ้งก็มี สุดยอดเลย จักจั่นก็มีเด้อพี่น้องเด้อ พู้นน่ะ มีฮอดแมงดา เบิ่งเอา แมงดามีเลย ตัวผู้ทุกตัว ตัวละ 25 บาท สุดยอด สุดยอด มีเป็ด มีไก่ มีหมด โอ้ ตลาดนี้ครบเลย ครบวงจร หอยแมงภู่ก็มีเด้อพี่น้องเด้อ เออ มาซื้อซอยเพิ่นแหน่เนาะ เอ้ยเนาะ โลเท่าไหร่เอ้ย 50 ค่ะพี่ 50 บาท เออ หอยแมงภู่ย่าก็ซื้อซอยเพิ่นเด้อ อันนี้ได้ความหลายนะฮะ โลนึงบ่นะ โลกว่า 50 บ่นี่ สุกแล้ว 100 นึง 100 เอาได้ไหม ขายยาก ตลาดบายพาสสกลนคร ทางไปกาฬสินธุ์เนาะ กับนาแก มีเป็ดสด มีไก่สดนะคะ เป็ดสดไก่สดก็มีนะครับ ของป้าเนาะ เออ 480 อันนี้เป็ดบ่ครับ เป็ดเทป โอ้ เป็ดที่เว้าได้เนาะนี่เนาะ เป็ดกึกหรือว่า เป็ดพิเศษค่ะ เอ๊ะ ฮะ พิเศษ เป็ดพิเศษ เออ ต้องบอกเป็ดพิเศษ เออ ตัวละ 480 พี่น้อง ไก่กับพี่ คุณนะ ไก่ยังคือเหลืองแท้นี่ ไก่บ้านแต่ใส่ขมิ้นค่ะ ใส่ขมิ้นมันจะงาม จ้า ค่ะ โอ้ สีงามนี่ คนบ่ทาแป้งกับบ่เป็นตะเบิ่ง เออ คือแม่ค้าละงามบ่นะ โอ้ย เออ แม่ค้าให้งาม เออนะ ไก่อบขมิ้น สุดยอดเลย สุดยอดเลย อ้าว มาเด้อ มาเที่ยวสกลเนาะ เออ มาเที่ยวสกลบ้านเฮา สกลระเบอ บอกเขาเออนะ สกลระเบอ เออ เอา เออ แม่น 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 ขอบคุณหลายๆ ครับ ทางโซนนี้สิเป็นอาหาร พวกเนื้อหมู เนื้อไก่ คือกันนะครับผม แล้วก็เพิ่นจะเก็บเมือแล้ว เออ เพราะว่าตลาดมันเลิก 2 ทุ่มเนาะ ก็เริ่มเก็บ บางร้านเพิ่นขายดีเพิ่นหมด เพิ่นก็เมือ ปลาก็มีเด้อนี่นะ ปลาน้ำของเนาะอันนี้ ปลาน้ำโขง โอ้ เฮ้ย เฮ้ย พอดีเลย โอ้ ปลาหยังอันนี้ไอ้ ปลาโจกครับ โอ้ ปลาโจก ปลาน้ำโขงตัวนี้เนาะ ครับ เอามาทางไหนคือหลายแท้ มาจากทางนครพนมนะครับ โอ้ ทางบ้านนั่นบ่ บ้านหยังเนาะ ข้างที่ โอ้ ปลาโจก อันนี้นะ ปิ้งแซ่บเด้อ้ายเอ้ยนี่ฮะ เออ สุดยอดเลย เอื้อปิ้ง โอ้ ข้อยบ่เคยไปกินอยู่ประเทศ สปป.ลาวดู สุดยอด ปลาโจก โอ้ พุ้นนะ เพิ่นเอื้อไว้ให้เรียบร้อยพุ้นนะ นี่เด้เฮ้ย ปลาโจกนะ โอ้ คักขนาดเลยพี่น้อง เพิ่นเอื้อมาให้เรียบร้อยก็มีบางคน เออ แบบบ่เอื้อก็มีดิ ขายโลเท่าไหร่ ขายตอนเท่าไหร่ โลละ 250 โลละ 250 ปลาโจก โอ้ ปลาน้ำของเด้อนี่นะ คัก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  อันนี้ปลาหยังอ้าย ปลายอน ปลายอน ปลายอนเป็นอันนี้เนาะ ปลาน้ำของคือกันบ่อ้าย ปลายอน ปลาน้อย เพิ่นใส่แนวใดมาเนาะ ใส่มองบ่ ใส่มอง ไล่มอง อันนี้ปลาเสื่อม ปลาเนื้ออ่อน โอ้ คักคัก อยู่นาเฮาแต่เก่ามีได้สมัยตะกี้ เดี๋ยวนี้ถืกยาฆ่าหญ้าแล้วบ่มีเลย เนาะ โอ้ น้ำมันปนเปื้อน หากินยากพี่น้อง อันนี้ปลาน้ำดีได้นี่นะ สิบอกให้เนาะ โอ้ สุดยอด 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 มาเด้อ มาเที่ยวสกลนครนะครับ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับ บ่าวเดชนครพนมนะครับ ปลาตอง ปลาตองหลายเนาะ มาทางน้ำก่ำหรือทางใดเนาะ ทางน้ำก่ำ แล้วปลานี่ปลาน้ำนิ่งเด้อเนาะ เออ น้ำอ่ำๆ ใบตองหลายๆ มันมัก นี่ปลาตอง คักคักคักพี่น้อง เอาไปเลาะเบิ่ง โอ้ คักอีหลี คักอีหลี โอ้ หมากสตรอเบอรี่ก็มี เอ้ย หมดเลยเนาะ เจ้าเนาะ หมดแล้ว หมดแล้ว อย่าขายเลยเด้อ เหลือแต่ได้โยน โอ้ ติดตามเลยเด้อ ฝากบ่าวเดชนครพนม ติดตามเลยเด้อ เดี๋ยวคอยติดตามให้อยู่ เออ โอ้ กล่องละ 100 ถืกเด้เนี่ย เมื่อกี้ผ่านมา มาแต่ลาวได้ผ่านอำเภอภูเรือบ่ กล่องละ 100 ส่ำกันเลย อันนี้ถืก มาซื้อสกลดีกว่า เออ ขนาดจิตรพลยัง 100 อันนี้ โอ้ย 150 เออ ส่ำกัน ราคาส่ำกัน มาซื้อสกลดีกว่า โอ้ แม่ค้าก็น่ารักอีก ขอบคุณมาก ลูกใหญ่ เออ ลูกใหญ่นะเนี่ย หนูซื้อมาแล้วสองแพ็ค เออ แต่ลูกเล็ก อันนี้ดีกว่า ดีกว่า แต่อันนี้ ขอบคุณหลายๆ ขอบคุณหลายๆ อ้าว ขอจบคลิปแค่นี้นะครับเพื่อนๆ ครับ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับ ขอบคุณมากครับ สบายดี สวัสดีครับ